안녕하세요. 연빛나라입니다. 오랜만에 인사드립니다. 오랜만이라 어색하고 무슨 말을 해야 될지 잘 모르겠지만 그래도 1년 만에 유튜브를 다시 시작하기 위해서 용기 내서 영상을 촬영합니다. 저는 1년 동안 병원, 집 그렇게 생활했고요. 그리고 사랑하는 조카들의 공부도 도와줬고요. 또 귀여운 저의 애기들인 우리 고양이들 초코라떼 푸른 하늘이와 지내고 있었습니다. 아주 잘 지내려고 노력했습니다. 제가 1년 동안 유튜브를 하지 못했던 건 어떤 영상을 올려야 될지도 잘 모르겠고 일상이 병원 가는 거밖에 없어서 병원 가는 영상만 보시는 게 저의 영상을 보시는 분들께 조금 지치는 영상을 드리는 게 아닐까 하는 걱정도 들어서 계속 미루다가 그래도 다시 유튜브를 시작하기 위해서 용기를 내보았습니다. 제가 3년 전에 유방암 수술을 2번째 받기 전에 수술 한 3-4달 전에 부산 여행을 갔었다고 말씀드렸었는데 그 영상 편집이 사실 아주 전에 끝났었거든요. 그런데 이렇게 인사를 드리지 않고 먼저 영상을 올리는 건 예의가 아닌 것 같아서 그래서 인사 영상을 먼저 촬영하게 되었습니다. 이게 조명이 사실 없어요. 이게 침대 쪽에 조명인데 조금 그늘지게 보이기도 하고 어둡게 보이지만 그냥 ASMR이다 생각하고 봐주세요. 그래도 1년 동안에 여행을 가기도 했고요. 좋아하는 커피도 마셨고요. 네, 나름 잘 지내려고 노력했습니다. 제가 이제 이 영상 다음으로 부산 여행, 제가 정말 태어나서 처음으로 혼자 여행을 떠났던 부산 여행 영상을
업로드 하고요. 그 다음에 에버랜드를 갔었어요. 봄에. 그 추억도 올릴 거고요. 또 이건 작년 1월인데요. 벌써 2년 정도 흘렀네요. 작년 1월에 3월이다. 3월에 둘째 언니와 도쿄 여행을 갔던 영상도 올라가요. 5개 정도 편집을 했습니다. 그래서 이 영상 다음으로 5개의 영상이 차례대로 잘 올라갈 거예요. 그리고 그 다음 영상은 편집하고 있는데 제가 아직 미숙해서 지금 도쿄 여행 3번째 날 편집을 중반 정도 했습니다. 조금 더 속도를 내서 도쿄 여행 6번째 마지막 날 집으로 오는 날까지 영상을 5개의 영상이 업로드 되는 동안 올릴 수 있도록 편집을 열심히 해보겠습니다. 그리고 여행 영상뿐만 아니라 이렇게 가끔 그냥 제 이야기를 하고 싶을 때 이렇게 이야기를 들려드리고 싶을 때 이야기 영상도 올리려고 합니다. 그리고 제가 오늘 방송을 봤는데 유튜브에서 방송을 봤는데 저처럼 암 환자였던 분께서 안 좋은 일을 겪으셨는데 암 환자가 해외여행을 가는 건 아프지 않기 때문이다. 암 환자인 게 가짜다. 그런 영상을 본 적이 있어요. 그 이야기를 듣는데 너무너무 슬프더라고요. 왜 암 환자가 해외여행을 가는 게 아픈 게 가짜가 되는 걸까 하는 안타까운 마음도 들고요. 저는 암 환자 그리고 난치병 환자분들, 암 환자분들 어떤 질병으로든 고생을 하시고 계시는 분들이 더 많이 여행을 가고 더 많이 세상을 봤으면 좋겠어요. 왜냐하면 우리들의 시간과 보통의 삶을 사시는 분들과의 시간은 다르게 흐르잖아요. 하루하루 지나면서 나이를 먹고 나이를 먹으면
그만큼 더 아프기 시작할 텐데 하루 지나기 전에 여행도 다니고 예쁜 꽃도 보고 맛있는 커피도 마시고 그렇게 살아가는 게 저는 맞다고 생각하거든요. 저는 그래도 정말 가족의 축복을 받고 태어나서 우리 집이 엄청난 부자도 아니고 잘 사는 집도 아니지만 그래도 따뜻한 집에서 살 수 있고 따뜻한 부모님, 따뜻한 언니들 아래서 저는 보호를 받고 살아가고 있어서 정말 감사한 마음입니다. 그래서 여행도 해외여행을 가든 국내 여행을 가든 저를 꼭 데리고 주곤 해요. 제가 지금 돈을 벌 수 있는 여건이 되지 않아서 아무 일도 할 수 없는 건강 상태가 되어서 제 능력으로는 해외여행도 국내 여행도 그리고 비싼 음식을 사 먹는 것도 힘들지만 그래도 늘 저에게 마음 써주는 언니들이 있고 부모님이 계시고 또 사랑하는 조카들이 막내 이모인 저를 아픈 이모를 이해해주는 착한 조카들도 있고 그래서 저는 더 용기를 가지려고 합니다. 사실 지금 이 침대에서 한 발자국 나아가는 것도 1년 동안 사실 좀 힘들었어요. 가족이 정말 사랑해주고 저를 걷게 하려고 도와줬는데도 너무 아프다 보니까 아픈 걸 넘어서 무기력해지더라고요. 아무것도 안 하고 싶고 그저 침대에서 누워만 있고 씻는 것도 귀찮고 교회 가는 날 외에는 바깥 세상을 나가지 않았고 제 방에 암막 커튼이 있는데 한낮에도 암막 커튼을 치지 않아서 걷질 않아서 밤인지 낮인지 구분이 안 될 때도 있었어요. 1년 동안 그렇게 우여곡절이 많았고 공황장애도 심해져서 집에 있는 동안에도 숨 쉬는 게 힘들어서 약에 의존도 했고요. 그런데 요 몇 달 사이에 두세 달 사이에 공황장애도 예전보다 많이 좋아졌고
마약성 진통제를 아무리 먹어도 진정이 되지 않던 이 왼팔도 마약성 진통제를 시간 간격을 잘 지켜서 예전 많이 아플 때 먹는 양보다 많이 줄이기도 했고요. 그리고 1년 만에 다시 영상 편집도 하기 시작했고요. 이렇게 여러분 앞에 다시 인사도 드리게 됐고요. 네. 앞으로 올라오는 영상들 여러분들께서 힐링이 되셨으면 좋겠어요. 막 엄청 재미있거나 엄청 감동이 있거나 그런 영상은 아니지만 평온하고 잔잔하고 따뜻한 바람이 부는, 그리고 시원한 바람도 불고 때론 슬픈 바람도 불고 여러가지 바람이 부는 저의 영상들을 편안히 바라봐 주셨으면 좋겠어요. 지금 17분 정도 이야기를 했네요. 제가 무슨 말을 했는지 잘 정돈이 된 건지 모르겠지만 사실 지금 새벽 5시거든요. 어제 병원에 갔다가 버스를 타고 갔는데 왕복 3시간에 또 기다리고 하다 보니까 왔다 갔다 5시간이 걸린 것 같아요. 그래서 정말 피곤한 날에는 잠들기가 조금 힘들더라고요. 그래서 그 대신 이렇게 여러분께 인사를 드리는 영상을 촬영하게 되었습니다. 다시 여러분과 이야기를 나눌 수 있어서 행복합니다. 그리고 1년 동안 제가 쉬는 동안에 영상에 댓글 남겨주셨던 분들 너무너무 감사드립니다. 덕분에 제가 더 용기 내서 이렇게 1년 만에 인사드릴 수 있었던 것 같아요. 정말 감사드립니다. 그러면 제가 너무 길게 이야기하면 지루하실 수 있을 것 같아서 이만 영상을 마치겠습니다. 감사합니다. 또 인사드리겠습니다.